ปิด อันนี้เฮาจะมาเก็บหอมด่วนกับผักไผ่นะเจ้า เพื่อจะเอาไปเป๋นส่วนประกอบในลาบต้มป๋าเนาะ แล้วก็เอาไปกับลาบได้ตวย หอมด่วนก็งาม ดึง ไปเก็บผักไผ่ นี่ก็เป๋นผักไผ่ เดี๋ยวเฮาไปไซร้เอาอีกแหมกำ ผักไผ่ภาษาไทยนี่ฮ้องว่าหยังก่อ ผักแพวไหม อ๋อ ผักแพว ผักไผ่ก็คือเป๋นภาษาเมืองเขานะคะ กลิ่นหอมสมุนไพร ผักไผ่หอมด่วนนะ เป๋นของคู่กั๋น ประมาณนี้สำหรับใส่ในลาบป๋าต้มนะเจ้า สวัสดีเจ้า ยินดีต้อนรับเข้าสู่ครัวสาวใหญ่เจ้า วันนี้ครัวสาวใหญ่จะมาทำต้มลาบป๋านะเจ้า เอามาพร้อมกับป๋านิลนะเจ้า วันนี้เราจะใช้ป๋านิลในก๋านต้มลาบป๋านะ ก่อนอื่นเราก็จะมาขอดเกล็ดป๋าก่อนเนาะ เราจะใช้ เฮาบ่มีตี้ขอดเกล็ดป๋า เราจะใจ๊จ๊อนขอดเนาะ เราก็จะเอาจ๊อนเนี่ยเจ้าขอดเกล็ดป๋าออก ขอดตึงสองด้าน แล้วก็เอาขี้ป๋าออก เก็บรายละเอียด ขอดเกล็ดป๋าหื้อเสี้ยงนะเจ้า หลังจากนี้เราก็จะผ่าเอาขี้มันออก ผ่าตรงต๊องมันเนี่ยเจ้า อันนี้ผ่าเอาขี้มันออก อาจจะบ่ใจ้ผู้เชี่ยวชาญ บ่ได้ทำบ่อย มันก็จะบ่ค่อยคล่องเต้าใดนะ แล้วก็ลวงออก แล้วก็เอาไปล้างน้ำ ล้างน้ำเสร็จ เตรียมเอาไปย่าง เอาป๋าไปย่าง ประมาณนี้ อ่ะ ล้างเอาขี้มันออกเนาะ แล้วก็พักหื้อสะเด็ดน้ำสักก้ำ เฮาก็ไปเตรียมตั้งไฟเพื่อย่างป๋าเลยนะเจ้า ตอนนี้เฮาดังไฟเป๋นถ่านแล้วนะเจ้า เฮาก็จะเอาป๋าของเฮาตี้ขอดเกล็ดเอาขี้แล้วนะเนาะ น้ำ มีน้ำนี่ ย่างเอาจ๋นสุกตึงสองด้านเลย หลังจากนั้นเฮาก็จะเอาเลาะ เลาะเอาจิ๊นมันออก เฮาก็จะไปลาบกั๋นนะเจ้า เจ้า อันนี้ก็คือป๋าตี้เฮาย่าง เฮากลับด้านตึงสองด้านแล้วเจ้า อาจจะบ่สุก 100% หลังจากนี้เฮาก็จะเอาป๋าทั้งตั๋วเนี่ยไปต้ม ต้มในน้ำเดือดนะเจ้า หลังจากนั้นเฮาก็ไซ้ก้างออก เอาเหลือแต่เนื้อนะเจ้า แล้วก็ลาบกั๋นกำ อันนี้เรียบร้อยแล้วนะเจ้า ไปต้มกั๋นเลย ไป เฮาจะเอาป๋าตี้เฮาย่างตะกี้นะเจ้า ใส่ลงไปในน้ำเดือดเลย ต้มไปหื้อเดือดสักก้ำนะเจ้า บ่ต้องเมินล้ำ ประมาณ 5 ถึง 10 นาทีได้ เพราะมันก็สุกมาระดับนึ่งแล้ว นี่ป๋าตี้เฮาต้มแล้วนะเจ้า เฮาก็จะวักขึ้นเนาะ ใส่ละ ฮ้อน อันนี้ เดี๋ยวเฮาจะไปไซ้ก้างออก ตอนนี้เฮาก็ไซ้ก้างออก อันนี้ใส่ไปตึงหนังเลยนะเจ้า ประมาณนี้ จิ๊นเอาใส่นี่ อไซก้างออกหมดแล้วนะเจ้า หลังจากนี้เฮาก็จะเอาป๋าตึงหมดเนี่ยมาลาบ หื้อมันเหลวๆ ลาบกั๋นเลยนะเจ้า อันนี้ อุ๊ย สุมาเต๊อะ มันเป๋นมก สังปิน ค่อยๆ ทยอยใส่กำน้อยนะเจ้า มีกระต๊อม อันนี้ลาบแล้วประมาณนี้นะเจ้า ปอแล้วนะเจ้า อันนี้เฮาก็ตักใส่ถ้วย แล้วเฮาก็จะเอาพริก เอาเครื่องปรุงอย่างยำนะเจ้า ยำลาบ ต่อไปเฮาจะมาตำหอมแดง กะปิ แล้วก็พริกลาบนะเจ้า ก่อนนี้นะเจ้า เป๋นพริกลาบตี้เฮาซื้อมา ใส่ไปนึ่งถุง ตำหื้อเข้ากั๋นแล้ว เดี๋ยวเฮาก็จะไปคั่ว คั่วในน้ำมันหน่อยนึ่ง อันนี้ตำหื้อเข้ากั๋นประมาณนี้นะเจ้า ต่อไปเฮาก็จะไปคั่วน้ำมัน ตอนนี้ตั้งกระทะหื้อฮ้อนนะเจ้า ใส่น้ำมันลงไป บ่ต้องเยอะ หลังจากนี้ก็เอาพริกตี้เฮาคั่วลงไปส่วนน้ำมัน คั่วหื้อมันมีความหอม ก้ามก็ปิดแล้วนะเจ้า กวนซ้ายกวนขวา กวนหน้ากวนหลัง ปิดแก๊สแล้วนะเจ้า คั่วพริกจ๋นหมดแก๊ส พักไว้ อันนี้เฮาก็เอาพริกตี้เฮาคั่วตะกี้นะเจ้า ใส่ลงไปในป๋าตี้ลาบ แล้วเฮาก็เอาน้ำต้มป๋า อันนี้เป๋นน้ำตี้ล้างครก ใส่น้ำต้มป๋าลงไปเลย คนเข้ากั๋น อันนี้เฮาก็จะใส่หอมแดง ต้นหอมผักชี ผักไผ่หอมด่วนลงไปนะเจ้า ตี้เฮาซอยไว้ มันเป๋นยำ โกนให้เข้ากั๋น ต่อไปเฮาก็จะมาชิมรสชาติกั๋นนะเจ้า ชิมรสชาติกั๋นสักหน้อยนะ แจ่งเกลือหน่อยนะ ใส่เกลือจับเลย โอเค ได้ละ ถ้าใผมักเก็มใส่เกลือหน่อย อันนี้พร้อมกิ๋นแล้วนะเจ้า ตักใส่จานเลย ว้าว น่ากิ๋นขนาด ต้มลาบป๋า เรียบร้อยแล้วเจ้า สำหรับเมนูนี้ ต้มลาบป๋า เฮาใจ๊ป๋านิลนะครับ ป๋านิลนะเจ้า อันนี้ตั๋วนึ่ง 8 ขีด แม่น บ่เถิงโลสักกำ กิ๋นแล้วใค่ข้าวขนาดเลย แดดก็ฮ้อน ลุย ลุยกั๋น ต้มลาบป๋า เมืองเมือง มีผักกับ ผักกระจอง ลำ ผักนี่มีสะปะเลยนะครับ อันนี้กับกะหอมหัวใหญ่ กะหล่ำ เมนูนี้ มันอาจจะเหมือนจะใช้วิธีการทำยุ่งยากหน่อยเนาะ แม่น หลายขั้นตอน ต้มแล้ว แต่พอได้กิ๋นแล้วแบบ เหมาะ มันเข้ากั๋นขนาดเลย กลิ่นกะหอมหัวใหญ่มันหวานมาก ตะกี้มันจะมีรสชาติเผ็ด เติมเกลือกับน้ำต้มป๋าไปหน่อย แม่นละ ได้ตี้เลย พริกลาบ เฮาซื้อพริกลาบสำเร็จมานะครับ เฮาบ่ได้เยียะเองเนาะ แต่เฮามาเพิ่มเครื่องปรุง เพิ่มกะปิกับหอมแดงเข้าไป นัว กลิ่นกะหอมหัวใหญ่ก็เหมือนใจ๊จ๊อนนะครับ เอากุยขึ้นเลย อันนี้มันฮ้องว่าลาบแบบแห้งเนาะ แต่ถ้าคนจะลาบแบบขลุกขลิกก็ได้ คือใส่น้ำเข้าไป ใส่น้ำต้มเข้าไป น้ำต้มลาบ ใส่เครื่องปรุงข้างใน แม่น ให้มันข้นขึ้น สักตี้เขาก็ใส่ข้าวคั่วนะครับผม ใส่ข้าวคั่วไปมันก็จะข้น ผักขาวตอง หรือว่าผักภูหยังก่อ ภูขาว ภูขาว มันเหมือนจะมีรสส้มๆ อะ ขาวตอง ขาวๆ ส้มๆ แต่ถ้ากิ๋นน้ำโตยไปแล้วมันจะหวาน เมินเราบ่ได้กิ๋นเมนูนี้ ร้านกับข้าวเมืองบ่ค่อยมีขายเท่าไหร่เนาะ บ่ค่อยเจอ มันย่อย ย่อยมือ เมนูเนี้ย ถ้าเฮาบ่เอาป๋านิลเผา มันจะบ่หอม วันนี้เฮาเผาก่อนแล้วเฮาไปต้มแล้วมาลาบ ใช้ปลาดุกก็ได้เนาะ แม่น ปลาดุกก็ได้ แต่ป๋านิลเนี่ย เวลาเฮาต้มแล้วเฮามาลาบอะ จิ๊นมันจะฟู มันจะได้จ๋ำนวนเยอะขึ้น ยิ่งใส่ผักใส่ครัวเข้าไปครับผม เต็มถ้วย แต่เวลาเฮาเยียะก็ใส่ก้างดีๆ แม่นแล้วครับ เปื้อ เปื้อคนเฒ่ากิ๋นเนาะ ก้างจะขำคอ อันนี้ต๋าละอ่อนไซส์นะ ยังมีอยู่นะ ยังครบใส่ โอ้โห พริกลาบก็หาบ่ยากแล้วเดี๋ยวนี้ แม่นแล้วครับ ซื้อต๋ามเน็ตมีหมด แต่มันจะลำหรือไม่เท่านั้นแหละ แม่น แต่เจ้านี้ลำขนาดเลยนะครับ ถ้าเพื่อนๆ สนใจสามารถติดต่อได้เลยเนาะ ค่ะ ลำขนาด ถูกๆ เป๋นพริกลาบของแบบเมืองๆ อะ ใส่เครื่องเทศหนักๆ บ่แควน มันหอม แล้วใจ๋ พูดเถิงอะเนาะ ถ้าเฮาใส่พริกลาบยี่ห้อเนี่ย บ่ต้องเติมอะหยังนอกจากเกลือเลย เพราะมันได้รสได้ชาติของมันเรียบร้อย สามารถเอาไปทำเมนูลาบ ลาบหมู ลาบงัว ลาบควาย ได้หมดเนาะ ได้หมด เอาไปซ่า ลาบป๋า อะหยังได้หมดอะ ยำจิ๊นไก่ก็ได้ พริกลาบอันนี้นะ ใช่ ช่วงนี้ก็เข้าฤดูฮ้อน ฮ้อนขนาด แต่ โควิดรอบสามก็มาเนาะ สุดยอด ปานใดกั๋นเนี่ย แม่นแล้วครับ อยู่กับบ้านเนาะ ท่านผู้ชม ดูแลตั๋วเก่าตวยเนาะ โควิด นี่ ต้องกุ๋ย มีจ๊อนก็เอานี่ กิ๋นไปกิ๋นมาก็เผ็ดเหมือนกั๋นนะ เหมือนกั๋น ก็อยากกิ๋นข้าวนึ่งน้อยเดียวนะ อดได้ มันลำ ต้มลาบป๋ามันลำ กิ๋นกับข้าวเจ้าก็บ่เข้ากั๋นอย่างเงี้ย ต้องกิ๋นกับข้าวนึ่ง เอาเสี้ยง กับลำ ถ้ามีผักอะหยังก็กับได้หมดเลยนะครับ สลัดก้าอะหยังก้า กิ๋นได้หมดอะ แบบ ถ้าเพื่อนๆ อยากกิ๋นเมนูนี้นะครับ ลองเอาสูตรครัวสาวใหญ่ไปทำดูนะครับผม ถ้าบ่มีปลานิล เอาปลาดุกก็ได้นะครับผม จะได้ฝากติดตามช่องครัวสาวใหญ่ ช่องเฮาสองคนด้วยนะครับ ฝากกดไลก์ กดแชร์ อย่าลืมกดซับสไครบ์นะครับ แล้วก็ติดตามตอนต่อไปนะครับ ว่าเฮาจะทำเมนูอะหยังนะครับผม เฮาสองคนขอตั๋วลาแล้วนะครับ ไปแล้ว บ๊ายบาย